បើនិយាយការបាត់ឆ្លងនៅអាណត្តិក្រោយវាមិនខុសពីតាមគឺនឹងជាទុកលទ្ធផលរបស់គណៈបព្វឆាវនឹងទទួលបានប្រហាក់ប្រហែលនឹងគណៈបព្វជាជនដូចមុនទៀតទទួលបាននឹងខ្ញុំចង់និយាយថាគេឲ្យមិនមែនជាទម្លាយឆ្លាតរបស់ប្រជាពលរដ្ឋទឹកកតទេទោះបីជាមិនមានការបោះឆ្នោតឲ្យប្រជាពលរដ្ឋយើងចូលឈ្មោះបោះឆ្នោតបានគ្រប់ក៏ដោយទីប៉ុន្តែប្រជាពលរដ្ឋខ្មែរលើកលោកនៅក្នុងសកម្មភាពនោះគឺនៅតែបោះឆ្នោតប្រគល់ជូនគណៈបព្វអំពីប្រឆាំងឡាមួយដែលខ្លួនពេញចិត្តក្រោយតែពីគណៈបកអយោយនឹងដែរពីព្រោះថាតាមរបាយការណ៍ពីគេពិភពលោកពជាបរដ្ឋខ្មែរយើងក្រីក្ររហូតដល់ 11.1 ទៀតណាស់ចាប់ពីឆ្នាំ2004រហូតដល់2011អញ្ចឹងអា 11.1 ទៀតណាស់នឹងទោះបីថាក្នុង 11.1 ទៀតណាស់នឹងមិនបានចេះឈ្មោះអស់ក៏នៅតែចុះឈ្មោះយ៉ាងហោចណាស់ក៏បាន8លានទៅ9លានណាស់អញ្ចឹងលទ្ធផលឆ្លោតបើមិនជាមានសេចក្តីរដ្ឋបាលពិតប្រកបគឺគណៈបកអាយោនឹងត្រូវចាញ់ 100% ប៉ុន្តែគឺខ្ញុំគិតថាគេមិនអោយចាញ់ដាច់ហើយក៏គេមិនអោយឈ្នះដាច់គេអោយប្រហាក់ប្រហែលគេអោយចាញ់គេបន្តិចទួចនឹងដើម្បីទុកអោយខាងកម្ពុជានឹងនៅដូចរាល់ថ្ងៃមិនក្តៅខ្លាំងហើយក៏មិនត្រជាក់ទុកឱកាស5ឆ្នាំហើយ5ឆ្នាំទៀតដើម្បីចូលយួនហើយ5ឆ្នាំហើយ5ឆ្នាំទៀតដើម្បីចិញ្ចឹមខ្មែរទៅក្រៅទេនឹងសម្រាប់ខ្មែរតាមគ្រប់រូបភាពអីយើងនិយាយដល់កន្លែងនេះយើងសំអាងទៅលើអីគឺសំអាងទៅលើថាយួនមានហេតុតែលើទឹកដីខ្មែរយើងមិនមែនតែ3 4 10ឆ្នាំនោះទេគឺរាប់រយឆ្នាំមកហើយក្នុងអំឡុងពេលរាប់រយឆ្នាំនេះគេបង្កប់គេបញ្ចូលជំនឿគេមកទៅតែអ្នករៀនចេះដឹងហើយមានជំនឿខាងវប្បធម៌អសរសាស្ត្រខ្មែរនឹងពិតប្រាកដផងដើម្បីបន្លំចូលធ្វើការក្នុងកោជបោក្នុងស្ថាប័នរដ្ឋក្នុងក្របខ័ណ្ឌនយោបាយទំបីក្របខ័ណ្ឌប្រឆាំងនឹងក៏មានពួកវានៅប្រកបក្នុងនោះដើម្បីលុបផែនការអញ្ចឹងហើយបានជាឱកាសឆ្នាំ2012 2013នឹងកម្មពេលដែលសង្គ្រោះជាតិគាត់ទទួលបានផលិតឆ្លោតរហូតដល់50កៅអីជាងហើយគាត់នៅទីធ្វើអីមិនចេញអាចថានការយួនបង្កប់នៅក្នុងគណៈបកនឹងវាជំរុញឲ្យថានការគណៈបកសង្គ្រោះជាតិមិនអាចគ្រប់គ្រងខ្លួនឯងបានទៅទៅចូលសភាវិញប៉ុន្តែខ្លួនដែលឈ្នះរបស់កម្ពុជាណារបស់ជួយឆ្លារខ្មែរយើងគឺកាត់វិជ្ជាតាំងតែពីឆ្នាំ2012 2013មកម្ល៉េះហេតុអីបានខានអញ្ចឹង54កៅអីហើយ54ចាស់កាលហ្នឹង55កៅអីហើយនៅ68កៅអីគឺក្បែរគ្នាបើនិយាយពីលទ្ធិវិជ្ជាសត្វតៃគឺអាចថាបកណាមួយក៏មិនអាចខ្វះបកណាមួយដែរដើម្បីបង្កើតរដ្ឋាភិបាលអញ្ចឹងកាលហ្នឹងប្រសិនបើជាប្រសិនបើជាកុំមានអាយុនៅក្នុងគណៈបកសង្គ្រោះជាតិវាក្លោះខាងការកុំឲ្យសង្គ្រោះជាតិនៅធ្វើទីការមួយដើម្បីទៅជាតិវិទៀងចូលបើកុំវិទៀងចូលទៅឲ្យអស់ជាអរហភិបាលអាយុយួននឹងទេណាខ្មែរយើងបានបោះត្រាយសួរថាបោះត្រាយតាមផ្លូវណាទី1ប្រហាក់ពិបាលបើគ្មានការចូលរួមអំពីគណៈបកប្រជាទេគណៈបកសង្គ្រោះជាតិទេរដ្ឋាភិបាលដែលបង្កើតអាឡាក់ឆ្នាំ2012 13នោះគឺអត់ស្របច្បាប់ទេអន្តរជាតិអត់ទទួលស្គាល់លក្ខវិនិយោគទុនលើដកវិនិយោគរបស់ខ្លួនចេញតែវិនិយោគនេះពេលនេះយើងបោះឆ្នោតយើងបានដកយើងបាន68បើគិតទៅណា68ប៉ុន្តែគេប្រកាសឲ្យយើង65វិញអានេះ55វិញបាទអានេះតែខ្ញុំប្រើពាក្យថាឲ្យនឹងណាពីព្រោះថាលទ្ធផលឆ្នោតពិតប្រាកដគឺកាត់ទៅគ្រូជាតិពីឆ្នះតែខ្ញុំចូលអាតាមផ្លូវច្បាប់ផងដែលថាយកអាតាមគេឲ្យទៀតអឆ្នះទឹកប្រកបនឹងយើងបើយើងយកមកនិយាយវាអត់បានការពីពួកអន្តរជាតិគេមិនទទួលស្គាល់ប៉ុន្តែយើងយកអាគេឲ្យនឹងអន្តរជាតិទទួលស្គាល់អាហាក់ប្រាប់តែអីអាគេឲ្យនឹងគឺបើថាគេទីទុកឲ្យទីទុកឲ្យអាប៉ុណ្ណឹងគឺជាអំឡាចមួយរបស់គណៈបកទទួលជាតិសម្រាប់កសាងប្រទេសកម្ពុជាពេលនោះបើទទួលជាតិកងចូលសភាមានតមួយឬក៏ពីរអ្នកឡើងមកក្រៅប្រទេសហើយតម្លើងរៀបគ្រប់រូបគាត់ធ្វើកិច្ចការមិនចូលរួមគាត់អាចមានទឹកមកផ្ដល់អន្តរជាតិឬរហូតដល់អាចបើកគេហៅថាបង្កើតប្រហាក់បាក្រៅប្រទេសមួយដើម្បីធ្វើកិច្ចការប្រទេសជាតិផ្ដល់ទៅអន្តរជាតិដើម្បីឲ្យអន្តរជាតិចូលទៅហើយជំនាញដល់កន្លែងនោះទៀតថាអន្តរជាតិគឺមិនទទួលស្គាល់យើងទេកាលណាយើងបើករដ្ឋាភិបាលបង្កើតរដ្ឋាភិបាលក្រៅប្រទេសគឺខុសច្បាប់ខុសច្បាប់អធិបតេយ្យភាពខុសច្បាប់រដ្ឋធម្មនុញ្ញប្រទេសរបស់ប្រ
chiếc bộ rốt mùi chùm nuôn kết hình chậm. Xâm tha một tiện ní, cứ ấp bàn sạc ra lời khởi chú bạp bạp luôn. Rốt thông một nôn chai một chắn, ít cho từng xong thả. Nó chưa tha bây giờ chiếc quạt khó chú bạp, quạt bạp bạp bằng cao rốt thả bạp cơ hình tế. Chưa thả các bạn bị dì chân học tầm đáy cả ấy nóng, vì sạp chú bạp đài rồi ọt. Vì ạ sạp đài, dân viên có khó chú bạp đài. Dù chất, trong tí khá cứ khuyên là nà mùi, trâu hình cũng khuyên là nà mùi khó chú. Còn tại, dân viên ăn trả chết chùm rừng dường, dân viên cả lại mức là dân không khẩm. Hãy không dễ nâng mình mềm thật chanh thế, hãy không mềm mềm dễ thật, rượt chắc hay lực lăng thế, tại vì mít trâu lực lăng là gì, mọc mình đang bay cùng rú đó là nạc trời. ក្នុងហើយគេអង្គរជាតិនៅពេលនោះយើងដឹងហើយថាយើងបានហាប្រាំនឹងអន្តរជាតិក៏យើងធ្វើបាតកម្មទៅគេមែនរហូតដល់ស្លាប់រហូតដល់ចប់គុកចប់ជីវិតយើងឃើញទាំងអស់គ្នាណាហើយក៏អន្តរជាតិក៏ថាឲ្យចូលទៅសភាដើម្បីនិយាយគ្នាអញ្ចឹងគាត់ថាខាងគណៈបកសង្គមជាតិនោះគាត់ស្ដាប់អង្គការថាពិជិតគាត់ស្ដាប់អង្គការពិភពលោកគាត់ចូលទៅនិយាយគ្នាដល់ពេលចូលទៅនិយាយគ្នាថាក្មួយមានពាក្យពេចន៍អីនឹងផ្ដាំបញ្ញានឹងពំភឺដ
dương do phát tán đã cao ra không từng công đến một chỗ ở cả thành kia chết bực lắm tại sao lúc anh ta dùng một nhầm hai đồng láng đi từ ở từ sự kiện cá mình tôi thực hiện lúc kia chết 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 bà có một con bà xem họ cũng lúc mới bên là tha bàn chun dự bờ đào bom bom bị chia cửa riêng các bác bái hay bom bom bị chia cửa riêng có vô tiệm bị chỉ ôn đặt hà nắng vô tới bị chà na thằng óc ní ní còn chia cà bom phi đồng bay ở bom ôn vô chiếc bom pi đầm nở vô bài ở cà thập địa chiếc cấp quốc tế phải dương ở tới sập mà ní chia tiệm bị chia cửa bom ôn đặt hà mà ôn miền tiệm bị ấy đâm ra trong cái bình tay tới ha cùng ơi click ở rừng cà đâm ra trong cái đó bọc ôn dưới nâng bọc xin nào từ chọc xin mỗi dạng nào nó gửi nha nhưng trời trông ôi cả nạp bạc xong có chiếc chứ nè lực tí tí tới nè xong chênh đâm nha chồng coi chì bà chìa phải chọc trong đây tốt đồng lạc trai mà cầm chìa khôn xong chìa miêng tay bọc ôn khả mai tập ọc đàn phần lành chiếc trong lực đọc tức đấy cứ tư để chọc xin mỗi bọc xin nào bọc cực thiệt tới chúc bây chì xong tha cả bọc xin nào lúc lạc xin nào kì ôi cả đòi để dùng tay của cục เอาผมไปเพียรกันเดี๋ยวบอกเรื่องใดไทยนักเรียนระบบโอนระบบสโนว์เชื่อเรื่องคณะปฏิบัติการสลายคอมพลีทอีกสักคือเราไปเชื่อทางการคณะปฏิรูปของคณะปฏิบัติเพื่อไอ้ตามเชื่อส่วนใดบ้างไทยนักเรียนคณะปฏิรูปชนะสโนว์หรือก็บ้านสลับสโนว์ก็ไปเป็นหนึ่งคณะปฏิบัติเชื่อยืนเราใจจุ่มรุ่งไอ้คณะปฏิบัติเราใจตามเชื่อในการเรื่องบ้านจุ่มยืนหนึ่งบ้านจังหนึ่งชี้แจงค่ะ ตัวกรรมการที่ยืนในระดับรายบ้านนะให้จุดเรียกความได้จุดพูดคือจุดประกอบมายืนเราเยอะอัจฉริยะอำนาจคือประกอบคือเหมือนขั้นในระดับบ้านที่ในขั้นเราจะได้เชื่อแบบอันตรายเชื่อคืออำนาจเป็นประกอบที่ขั้นในระดับปรับบุญเรียนเนี่ยบ่ปรับบุญเรียนเนี่ยมันจะกลายอำนาจหนึ่งเด็กคือเยอะเป็นในระดับบ้านหรือระดับใหญ่เป็นที่ให้ จะกลายเป็นการเรียบอย่างไรคือการรวบรวมเพียงตลอดมันเป็นการเปิดห้องตากันกับการสุดท้ายคือยืนรวบรวมเพียงเป็นเจ้าตามติดตั้งคือเวียนเชียร์โดยสมบูรณ์ดังครั้งนี้สมรุนไปอันตรายได้ให้ที่ต้องจับนิยมต้องเปลี่ยนฐานและได้สิทธิ์ของใครสัมพันธ์คืออังการอาชีพได้ยืนของพักกองอย่างเข้ามาพักบ่มเพียงเลือกกระโปรงเรียนที่เกาหลีมันอนุวัติบัต ที่กรุงปารีสเอาบ้านครบเครื่องจอยสำหรับการเชียร์บ้านสมอคุณนะสมอคุณลูกมวยบุญธรรมนะสับไงตรงนู้นปฏิหัวลังบ้างขึ้นบาทห้องจักรบารมีปีวิจุขมาปีพุกลุกประจำรถบาสันตอนสเตตบอลลิมบุตรทอดเป็นสายปีสหรัฐอเมริกาสมอคุณนิ่งสมบอมอุนรวมเชียร์จิตติกรุปรามาน สกเรียมเปียวนิวรบกชมจุบบอมโอรวมเชียร์ตะกร้าเหลืองช่วยรูปรวมคณีจิตลงมวยดำไปช่วยสดาเมียตุภูมิกัมพูชายืนได้กำปองตะลิกซ์รัมตะขนงมหาชุรมวยได้น้อมมาเมียดากัมพูชายืนไอ้บัดชมุกที่ไปพบลูกนี่เอาในเปิลนี่เมียดากัมพูชากำปองตะดังหอยห้าวกุนชาวรบลูกเอารวมคณีจิตลงมวยรบดอกลูกพอ ตามอปิมูลให้ดวยได้จุ่มรุ่นอเมริกาบิจิยูทะเลมดอลจุ่มน้อยดอนดาแบบนี้ตามปุ่นโดยทอร์บอกประสมาสัมปุตบานสมได้ตุกตากำพอลปัญหาบอกกำบิจิสับไงกู้จิพอลได้เก้าเจงมาปิกกำได้เจงมาปีนโยบายรบมีดักนอมขมายได้ครูนบานอนุวัตขนงกาลได้ครูนบานดักนอมปฏิขนงอนัตในอำนาจรบกครูน อัตบัตตอตัวนี้ยมบาลจบสายนครสารพันมีนองโกบรีระบอลูกลีเดียบชนำปีบอลปรำปีมาดองรวยมหาเฮยไอ้แล้วชมเลือกยออัตบัตนี้หมกสายตามระยะวิจุคลายพบลูกมาดองดำใบใจจุนนเรื่องปุดได้มันอายประกายบานไออัตบัตนี้เมียนจบแต่ตรงตัวนึงสมดัชนรูดำเสียนุชมเมียนกุมนัดจังมาต่อบังอับมือ กุมกุนนังสมดัชนโรดามเซียนุนุเตกรอนแต่ขยมนึกสดายเนื้อตรงเวอร์นังแปลองการรบประอังได้บางไฮเนื้อจารึกรบประอังมันบานเกิดปีวิสนาในมีดากัมพูชีรบประอังตอลแต่ซอกปนเนาะอัตบัติเวงขยมบานแบ่งใจจีจรังเวดำใบอิสรอบตัวตามเปรียบเรียนในเมืองกำนัด
សម្តេចឪមានព្រះបន្ទូលថាខ្ញុំធ្លាប់ជួយយួនខ្ញុំបានរំលឹកឯកមហន្តាថាខ្ញុំជួយយួនរហូតដល់អស់រាជបល្ល័ង្ករហូតដល់ចំពោះលោកមលសេរីមតៈអិនតាំចេងហេងចក្រពត្តិយមអាមេរិកទម្លាក់ខ្ញុំយកខ្ញុំទៅជំរះដែលខ្ញុំជាអ្នកមហាជាតិខ្ញុំជួយយួនដោយសារតែយួនប្រយុទ្ធយកឯករាជ្យឲ្យមាតុភូមិខ្លួនហើយចង់ឲ្យមាតុភូមិខ្លួនបានរួមអស់គ្នាជាទ្រង់មួយគឺយាកបានខាងជើងយាកបានខាងត្បូងយួនជាមនុស្សកពើវាជាកពើអកតញ្ញូប្រមាថខ្ញុំមួយថ្ងៃមួយថ្ងៃនិយាយចំអកអើយមិនចេះចាប់បើដូចជាវៀតណាមយ៉ាវៀតណាមមិនទាន់បានឯករាជ្យវៀតណាមខាងត្បូងក៏មិនទាន់បានឯករាជ្យអាមេរិកនៅជីជន់នៅឡើយហើយណែខពីវៀតណាមមិនទាន់រេអ៊ីនីហ្វីកាស៊ីនពពកប្រទេសយើងអបមាទៅទេណាអស់លោកណាលោកស្រីណាអៃដាំអស់លោកលោកស្រីកូនចៅអបមាទៅថាបើគេពុះប្រទេសយើងជាទីតើយើងសុខចិត្តទេយើងអត់សុខចិត្តទេដូច្នេះគេពុះវៀតណាមជាទីអញ្ចឹងយើងអត់សុខចិត្តដូច្នេះខ្ញុំទីញ៉ែជាមួយគេឯងមិនមែនខ្ញុំជាមួយទី3អ្នកទេអ្នកដែលជាទៅនោះ29ប្រទេសកូនចៅ129 African and Asian countries yeah 29 leaders from Asia and Africa យើង29អ្នកទីញ៉ែដល់ទីញ៉ែរួចខ្ញុំមិនត្រូវតែគោរពតាមណាសន្ធិសញ្ញាណែតាមណែសេចក្តីសម្រេចចិត្តសម្រេចចិត្តនៃសន្និសិទបានដូចចាស់ដូច្នេះខ្ញុំជួយយកកងយកមិនខ្លះទៅជួយខ្លះទៅពពោះគេថាកុំឲ្យចងើយកន្តើយកុំឲ្យចងើយកន្តើយព្រោះខ្ញុំគិតចេះទៅទៀតគិតថាអាមេរិកថ្ងៃណាមួយគង់តែចាញ់ទេគង់តែទៅពីឥណ្ឌូចិនដែរហើយដល់គាត់ឈ្នះបើយើងកម្ពុជាជួយគាត់ណាជួយគាត់ក្នុងពេលដែលគាត់លំបាកអានឹងគាត់ដឹងគុណយើងដឹងគុណយើងកូនចៅទៅសួរគាត់មើលទេសួរសួរខាងហាណូយមើលសួរមើលតើដឹងគុណសម្តេចជាអនុទេលោកជាអនុទេបងគាត់ជំរាបកូនចៅថាដឹងគុណគាត់អត់ភ្លេចប្រគុណទេយើងជាប្រជាពលរដ្ឋខ្មែរភាគច្រើនតែងតែគោរពនិងស្រឡាញ់សម្តេចនរោត្តមសីហនុទោះបីសម្តេចធ្វើកំហុសធំប៉ុណ្ណាក៏ដោយក៏ប្រជាពលរដ្ឋខ្មែរមួយចំនួននៅតែមិនដាក់ទោសកំហុសដល់សម្តេចឪដែរហើយខ្មែរនៅតែលើកតម្កើងសម្តេចឪជាមហាវីរៈក្សត្រថែមទៀតថែមទាំងលើកព្រះអង្គឲ្យឡើងសោយរាជ្យជាលើកទី2ថែមទៀតផងនេះជារឿងមួយដ៏ចម្លែកនៅលើពិភពលោកតែការពិតជាក់ស្ដែងវិញយើងគួរមើលទៅលើទង្វើរបស់បុគ្គលគឺកុំវិនិច្ឆ័យទៅតាមមនុស្សសញ្ចេតនាស្មេខ្ញុំមិនបានខំរិះរកហេតុផលដើម្បីបង្កាច់បង្ខូចតួអង្គសម្តេចអូននោះទេគ្រាន់តែចង់ឲ្យប្រជាប្រដ្ឋខ្មែរមួយប្រទេសដែលបានទទួលរងគ្រោះដោយសារសម្តេចអូនបានដឹងនៅរឿងពិតប្រកបអំពីវិនិច្ឆ័យសកម្មនានានៃភូមិមាតុកម្ពុជាតើបណ្ដាលមកពីណាណាដើម្បីឲ្យបងប្អូនរួមជាតិពិសេសបងប្អូនក្មួយក្មួយសកលក្រោយបានយល់ច្បាស់ពីវិនិសកម្មនៃមាតុភូមិយើងក្នុងអំឡុងជាង4ទសវត្សរ៍កន្លងមកហើយនោះខ្ញុំសូមលើកយកចំណុចប្រវត្តិនៃកម្ពុជាខ្លះៗមកបំភ្លឺក្នុងការបកស្រាយនៅបន្ទូលរបស់សម្តេចនរោត្តមសីហនុខាងលើនេះនៅឃ្លាដើមសម្តេចឪមានបន្ទូលថាកងទ័ពចក្រពត្តិនិយមអាមេរិកទម្លាក់ខ្ញុំយកខ្ញុំទៅជំរះដែលខ្ញុំជាអ្នកស្នេហាជាតិយើងទាំងអស់គ្នាព្រមទទួលស្គាល់ថាសម្តេចនរោត្តមសីហនុជាក្សត្រស្នេហាជាតិក្នុងមួយរយៈដែរគឺនៅក្នុងអំឡុងពេលដែលព្រះអង្គនៅសោយរាជ្យនិងមួយរយៈទៀតដែលព្រះអង្គនៅធ្វើជាប្រមុខរដ្ឋកម្ពុជាព្រះសកម្មភាពព្រះអង្គដែលយើងមិនអាចបំភ្លេចបានគឺព្រះអង្គបានធ្វើការទាមទារឯករាជ្យពីបារាំងមកឲ្យមាតុភូមិកម្ពុជាក្នុងឆ្នាំ1953-1954ទោះបីពេលនោះយួនបានវាយបារាំងបាក់លោងនៅមានឌៀនភូ
tôi hỏi cả đảo có bây giờ bộ rốt khám ai mà đã lý dây thả ai kỳ rít Campuchia bàn mô bì bà răng chanh dùn nô biên điện phù nô mà đo nà lời không xa nằm bọn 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 rồi hà sập buồn bà ông bàn rụp rùm cho mùi quang tọp chết nâng bây giờ bộ rốt khám ai bọn tên con chi vô bộ lời là hàn bạc bà tế bạc ca sắc để miên chú mô thả bà tế bạc ca sắc xa mê kì nô sọc bà non khai bạc đầm bọn nằm bày đánh dùn dịa mình trên bì Campuchia nóng rìa bếl đài bà ông nếu chi bà mô cổ rốt bà ông bàn khát khom có sang bà tích trang vi sai đài đô chia vi sai sốc khá bì bàl vi sai cả sĩ căm vi sai ủ xa căm vi sai ọ bà rùm chiệt rô hô tàn đoàn bụ xì nụ nì dùm bàn ôi chú mô thà bà ông chia bê đá cụp vi sai phong đài chúng xong bà á, sẽ kể đây ta tìm bài trăm bà nè, đã sắp bà đạc rào, chúng nâng thu à ta tìm bài bàn to tựa tiệt. Bị chúng bà chết hong xà, vịt chú khám hai phía bộp lô, riêng riêng chút mong bồn sát đáp phía rọt Minnesota, xa rọt Amrịch. Đau sẽ kể đây, cổ rộp rộp án, nâng sở lãnh đã xâm hạc xôm ạc quân, nâng xôm. Rên xâm khâm ai bà chia bà rọt cổ rê kháng trường, bà bào bà chàng nâng Kim Jong-un, đã chết chào bà Kim Il-sung. Mở tớ khi mình phá lâu tế bà. Mình tên hai bà tế công mình đi. Đã út áng thà khuôn chìa bà tế bà chìa thịt bà tay dây nâng. Trang tài bằng cát gần áp bạc thâm trâu tạm chí bắp xe anh tiết. Cần xâm rạp bằng cháu bà chìa chuẩn nâng phânêch bò tế thá chìa bà tế bà chìa thịt bà tay. Bạn khá nông châm nào bà tế. Mình công mình đi. Tái có mình giờ rấy. Cứ bà tế. Là thất nô kram ổn nai tất đạch ca, rồi bỏ mê đọng nằm đạch ca, miền tràn rập sơ mân ọ bà. Nâu ca là thuyết, cứ thuyết ở phía nâng, có miền Cameroon, Guinea, Equatorial, Eritrea, Ethiopia, Rwanda, Sudan, Tunisia, Zimbabwe, ấy ổn nâng bà. Nâu ở rập, có miền Rusi, nâng ả đích. Samachik Zahapiep Soviet, đối chìa Belarus, Kazakhstan, Turkmenistan, Uzbekistan, ấy nâng. Hay nâu mà chân bầu bia, có miền Egypt, Iran, Kuwait, Bahrain, Jordani, Syria. Hay nâu Asian, có khơi miền, bà Campuchia bà, Campuchia. Thế chìa đất bà tế công mình ní, rồi bỏ ạ khoang, đào... เป็นพเนจรมาบอกพระอันตรายจิตถ้าเจ้าประเทศไรบุปผะก็เป็นท้ายกรุบกรองโดยวงเจ้าพระอำนาจประจักษ์อย่างกู้ไอ้เพิ่มจะอำจิตีบุพพลโรนเนียงนาประกายถ้าขยมเยี่ยข้อสมเป็นเนตเมอร์สถานการณ์ของประเทศสับไงนั่งเจ็บปิดเสะบ่าเป็นบานประปริพเนจเต๋อคือเป็นบานหลวงหล่อของสมบัติละอเต๋อ ก็กู้แต่จำบานถ่าปัวระบอบเดริชันนี่เวียปราหรือเตะตั้งรถเปียดได้หนึ่งโยเทียรับเมินเนี่ยว่าโยมเอาปัดพนมเป็งเอาพลอนสลักชนาวด์ได้เอาอาประมักเคี้ยวการเยรดเวียประกาศรัฐพอลกาบอชนาทแขกกระดาษนำปีปันดับใบนุ่มมากราปีกัมพูชีหายประเทศใดกาเมืองที่คือสกซีมขณะนี้ว่าแล้วกรุบกรองได้ปัวตีหิน อาจมีการบอชนาวเต้บอชนาวในสนามกลางครับปีนี้ก็มีประเทศบรูเน่ได้เชียร์ประเทศมินประเชียร์ที่ประเทศเช่นหนึ่งยูนประเทศลาวกับไปกับปอกมันไปโยมาในเยเร่บ้านตาเช่นหนึ่งยูนเชียร์ประเทศประเภทไหนอย่างดังไฮทาประเทศถึงปีนี้คือเชียร์ประเทศคอมมิวนิสต์ตาประเทศนี้ประกาศได้ใช่ไหมนะ แต่คอมมิวนิสต์คือประกาศให้บางคณะปะแต่มวยไปเชียร์ประกาศสมุหภาพคอลเลกทีฟดิกเตอร์ชิพได้สาคณะปะคอมมิวนิสต์กันคณะปะคอมมิวนิสต์เวียดนามเป็นอันยิ่งใหญ่เอาเนี่ยหน้าหรือปะน้ำเอาประกวดประเจิงหนึ่งปวดครูนลายเมียนจำนวนล้อมันแตกคือกรมไม่ดังนำในประเทศทั้งปีนั้นเกมเป็นกลางนอนหนึ่งอำนาจอยู่ดีเก็บพลาเวนคเนียการอำนาจ คือโดเวนคเนียทเวอร์เนี่ยมีนสุธาประเทศทางปีนั่งแบบปกติลุยดิบ้านมันใบสายตอบลงในเนียงก็จะบ้าจะเชียร์ไปนอสกเจนเคยเมียนปัญหาเรื่องจับเหมือนไตรกินาปะคอมมิวนิสต์อยู่ตัวบังเจ้ามาจะพูดว่า
บางสิ่งที่ทำให้ปุ๊บรุ่ยพรหมเมียนสุเพียรสัตย์กิธามนุษย์หนึ่งประยะหนึ่งสัจกายหนึ่งอัจฉริยะหนึ่งรีดคือเอาแต่ได้จิตเนี่ยคือบังการหรือเปล่าแต่นาเวียบะเมตตานวมต่างเช่นต่างยุนเมียนกาพระพโดมาอุระโหดคือสมัยกนาปะกิตเพื่อกาบอชนาทเรือเมตตานำทำไมโดยสาต่างเช่นต่างยุนเมียนมนุษย์จะเล่น ตัวกี่อาเธอกาพลาดดูไม่ดังนำบานไฟทำไมเมาเกียร์เรียเรียเวียข้อพิศรกขมาบ่ามันดังเจ็บสัตว์เนี่ยเจเนี่ยดังอย่างนาเด้โรคเนี่ยบุกกายมันบานซะจับแกงตัวนึงอักควางหมอกสามสปายชนะมาแต่เนี่ยเซิงที่สัตว์แต่เจียมนุษย์สมกิอาสมัติเพียบจังเอ็ดเดอร์โพลามนุษย์ปีกาเป็นกรุบเละแบบนี้เมนหรือบ่า โดยในเนี้ยเป็นเหมือนเนี่ยเนี่ยเราครองกันอับปะปิเจชวนได้ยุ่นเหมือนกันเมียนเนี่ยคละเมียนสมัติเพียบได้บ้านเมียนเดต้าเมื่อบ้านเจียมันอาจจะดามโยกอำนาจกลุ่มกรองปีกันดับได้จังไรควางนี่บ้านเมาปีเมียนปูอากันโต๊บเราปีขังกลายขนองเมียนรุ่ยเนื้อขนองมหาสนิบาตปะระลึกสมาชิกมาชมปะบอชนาทเอาสวากะนี่จีไปขจวนในยุโรปมันตรี ระลึกได้ไอ้ตำแหน่งประธานอนุประธานประธานกิตติยศคณะปะไอ้นั่งเตี้ยก็ฮะดูจีบันเต้ากำนัดไอ้อาสวาใบกบาลนั่งกันกับอ้อมวยอยู่เลยแล้วอ้อมวยได้ไอ้บ่าวปีนะเพราะปู่อาใบเนี่ยนี่คืออาเยะละข้าวเจียซิมอาเจ้าลุยมันหุ่นควางนั่งอาเจ้าลุยโกเฮงสมรินทร์ จะขย่อมกันเจียยวนได้ยวนฮานอยไปตกเจ็ดบานเฮ้ยเวียมันโดเนี่ยดัตเตยมาอารมณ์คานเจ็ดเวทีเต้บ่าจะบ่บอกนี่เวียวิสรูลได้ก็โดเลยมาทำมันสรูลอะไรนึกว่าเป็ดโดเราเนี่ยเวลาเอลเปิลได้หลายครั้งขมาเยื่อเซมเซมเตี้ยก็ขมิ้นเนี่ยนามเป็นสมัติเพียบหนึ่งจุ่มเนี่ยอำนาจอะไรบอกกรงกันเจียยวนมือนี่บานเต้เป็นเจ็ดหรือมันเป็นเจ็ด ขมาในครองระบอบและโลกห้องลิมในออสเตรเลียบรรดาชมวอาอิธาจีระบอบเดริชานุ่งเติร์ตาบรรโตสถานกาปัจจุบันระบอบการเมืองต่อตัวตีดโรเมอร์เตอร์ฮัตโดจีปัวยุนเวียบานจองได้จองจึงปัวโกนจึงระบอบเวียเมนเอากำไรควรบานเติร์ตาสอยังอาจบัดเนกสมานบานถาปัวเกจบาเจียสบายหนึ่งประกาศใส่สระนำยิน เมื่อไงเอ้ยเมื่อไงเตี้ยน้องเรียไปรับสับชนำหมอกนี่ลังซ่อมคือลังสปึกมุกอ่อนถ่ายเมียนสายจองปลาเหลาก็ได้ปุ่นนี่หนึ่งน้ำมันซอกบ้ามันจองไอ้จอบหนึ่งกันไหลเพราะไปทรวบตาให้บ่าแบบคือปุ่นเวียขยมเกลังเต้าจีเรื่องธรรมดาในควะเลยมือเคยกาเป็ดคู่กับบาลเลยจองกิดเปียไว้ไว้แต่กู้ฟื้อ ดังใบจีดดังใบอนาคตระบบกูนเจ้าคนไออ้อตาเฮ้ยปุ่นเนี่ยดังครูนก็เป็นจูนโกนประปนเอาแต่เนาออสเตรเลียแต่เนานิวซีแลนด์เนาอเมริกเนาเอรอปโดยไงมนโอตีฮอมเมนเมดเนสดาปรับยมธาอาเป็นจ้าซอกเอซานเวียบานเป็นจูนประปนเวียนโกนเจ้าเวียมันเนาโอ๊กแลนด์รัฐแคลิฟอร์เนีย ให้ยังก็ดังในท่าปัวซีพีพีเจจรานมามาติงพเตะมาบางห้างโลโดนัทหรือพัตตาเกียโปร่งเปรียดในเฟรชโนโมเดสโตลองบีโลนิวยอร์กละเมียนกรมครูซามนุษย์นองคณะปะเบซาดในกำปองแต่จะระบายกอเมดากาเมจีรุมโลบให้หัวกาเมจีสับไงนี่มารอนเอา เจ็บใจในออสเตรเลียหนึ่งนิวซีแลนด์อลูนิเนียงจิตติเมตรีตาเฟอร์เมกบานปูเก้ก็นำเฮียธามันอายตู้แผ่นได้มันได้ไอบานได้ไว้ตาเยื่อไอเถื่อไว้บานได้บานแต่หมดได้เมื่อเต่าอลูนิเนียงจิตติเมตรีมันสมัยนี้เขียนบานสัญญาท่าหนึ่งเลิกโยกสิกได้ไทร์ก้าระบอลโลกดีกระเรศอนุประเทศในคณะกรรมการปรุงแต่งการปิจิโนประเทศบรัง หนึ่งเนาเลอปีพบโลกและโลกบานเฟอร์ขนองออกกาสันเนเซตอาเซียคเนชนำปีปันดับประมุยสไลปีกัดปรุงเปลี่ยนสันเดียวกรองปารีอัมปีกัมพูชี
ឆ្នាំ1996ដែលប្រារព្ធធ្វើនៅទីក្រុងអាលីងតនរដ្ឋវើជីញៀកាលពីថ្ងៃទី22តុលាពីប៉ុណ្ណាប្រមួយកន្លងមកនេះបាទសេចក្តីថ្លែងការណ៍នេះអាចវែងបន្តិចតែយើងជាខ្មែរអ្នកជានៅសល់តែកិច្ចព្រមព្រៀងក្រុងប៉ារីស21នេះហើយទុកធ្វើជាអាវុធទប់ទល់នឹងគ្រោះបាត់បង់សិទ្ធិសេរីភាពអធិបតេយ្យនិងបូរណៈ និងពលរដ្ឋភាពដែនដីរបស់កម្ពុជាបាទមុននឹងអានសេចក្តីថ្លែងការណ៍នេះខ្ញុំសូមលោកអ្នកនាងស្ដាប់ជំហររបស់អាខ្វាងចំពោះកិច្ចព្រមព្រៀងក្រុងប៉ារីនេះគឺវាថ្លែងនៅក្រោយដែលវាបានរៀបចំបង្កើតរដ្ឋាភិបាលឯកបកបន្ទាប់ពីបានប្លន់យកជ័យជំនះក្នុងការបោះឆ្នោតពីគណៈបកសង្គ្រោះជាតិហើយកក្តដាពី2013នោះបាទប្រតិកម្មទៅនឹងការផ្ដន់ទាទោស របស់គណៈបកសង្គ្រោះជាតិអាខ្វាងហ៊ុនសែនបានប្រកាសថាវាអត់មានចាំបាច់ឲ្យអគ្គលេខាអង្គការសហប្រជាជាតិឲ្យប្រទេសហត្ថលេខីលើកិច្ចព្រមព្រៀងប៉ារីអីមកទទួលស្គាល់ទេព្រោះត្រឹកមិញខ្ញុំក៏លឺឃើញរាយការណ៍ឲ្យឃើញថាមានគេថាឲ្យប្រទេសកុំឲ្យប្រទេសហត្ថលេខីកិច្ចព្រមព្រៀងប៉ារីទទួលស្គាល់អូចាំហើយសូមបញ្ជាក់ កិច្ចព្រមព្រៀងប៉ារីបានរលាយធាតុរបស់វាហើយបានចូលមកក្នុងរដ្ឋធម្មនុញ្ញនេះរួចអស់ហើយអញ្ចឹងទេយកកិច្ចព្រមព្រៀងប៉ារីយកមកធ្វើអីទៀតឥឡូវមកបាទតើកិច្ចព្រមព្រៀងក្រុងប៉ារីបានរលាយធាតុរបស់វាតោះហើយមែនឬសូមជួយស្ដាប់លោកឌីការ៉េតលោកខ្លែងបាទ កិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីឆ្នាំ1961ស្ដីពីកម្ពុជាសម្រាប់អ្វីនិងសម្រាប់នរណាលោកហ៊ុនសែនតែងតែខិតខំបន្ធោកតម្លៃឬក៏បំបត្តិអនុភាពតម្លៃនៃកិច្ចព្រមព្រៀងសន្តិភាពក្រុងប៉ារីឆ្នាំ1961ស្ដីពីកម្ពុជាដែលខ្លួនឯងក៏បានចុះហត្ថលេខាផងដែរនោះនៅក្នុងឱកាសខួបទី23ឆ្នាំនៃកិច្ចព្រមព្រៀងអន្តរជាតិនេះ ហ៊ុនសែនបានរំលឹកជាថ្មីម្ដងទៀតថាសន្តិភាពនៅកម្ពុជាក្រោយពីសង្គ្រាមបង្ហូរឈាមជាង10ឆ្នាំកន្លងមកនោះគឺបានមកដោយសារតែកិច្ចចរចារបស់គាត់ជាមួយសម្ដេចសៀហនុនិងពួកថ្នាក់ដឹកនាំខ្មែរក្រហមទេនេះក៏គឺជារបៀបម្យ៉ាងនៃការនិយាយស្របតាមការដែលយួនកុម្មុយនីស្ត្រូវបានអះអាងជាហូហែមកហើយដើម្បីប្រកាសមិនព្រមទទួលដឹងឮ នៅការឈ្លានពានរបស់ខ្លួនមកលើប្រទេសកម្ពុជាដោយថាសង្គ្រាមនេះគឺជាសង្គ្រាមស៊ីវិលផ្ទៃក្នុងរវាងខ្មែរនិងខ្មែរតែប៉ុណ្ណោះក៏ប៉ុន្តែទាំងខាងយួនក្តីទាំងហ៊ុនសែនក្តីពុំអាចបញ្ជាក់បានឡើយថាតើសង្គ្រាមស៊ីវិលនឹងវាបានកើតតាំងតាំងពីពេលណាមកនិងថាតើវាបានឆេះឆាបយ៉ាងណាដែរផ្ទុយទៅវិញចាប់តាំងតាំងពីខែមករាឆ្នាំ1969 ត្រូវបានប្រទេសចិនថៃឡង់ជប៉ុននិងសហរដ្ឋអាមេរិកលាក់កោតទោយ៉ាងខ្លាំងក្លាថាបានចូលលុកលុយកម្ពុជាដោយកម្លាំងយោធានិងកាន់កាប់ប្រទេសនេះហើយត្រូវបានកោតទោសជាបន្ទាប់មកទៀតពីសំណាក់ស្ថាប័នចិនខ្ពស់របស់អង្គការសហប្រជាជាតិនោះទៀតផងម្យ៉ាងទៀតរបស់ដែលគេហៅថាសាធារណរដ្ឋប្រជាមានិតកម្ពុជារបស់ ពួកលោកហេងសំរិនជាស៊ីមហ៊ុនសែនឡាដែលបានអ្នកត្រួតត្រាយួនភូមិធាតតាំងឡើងនោះក៏ពុំដែលត្រូវបានសហគមន៍អន្តរជាតិទទួលស្គាល់ថាជាអ្នកតំណាងឬមួយក៏ជាអាជ្ញាធរត្រឹមត្រូវមួយរបស់កម្ពុជានិងប្រជាជនកម្ពុជាឡើយដែរនៅក្នុងការឃោសនាជាសាធារណៈកងទ័ពហាណូយដែលសហភាពសូវៀតគ្រប់គ្រងដោយអាវុធយ៉ាងសម្បើមបាននិយាយថាគេ បានចូលមករំដោះកម្ពុជាពីរបបប្រល័យពូជសាសន៍ប៉ុលពតប៉ុន្តែការរំដោះវាបានចាប់ផ្ដើមឡើងដោយការលួចប្លន់ជាប្រព័ន្ធនៅឃ្លាំងទ្រព្យសម្បត្តិសាធារណៈនិងទ្រព្យសម្បត្តិឯកជនខ្មែរហើយដឹកជញ្ជូនតាមរថយន្តកាំយ៉ុងរាប់រយគ្រឿងយកទៅវៀតណាមចំណែកឯប្រជារាស្ត្រខ្មែរដែលគេបានរំដោះអស់ទាំងនោះ ត្រូវគេដាក់ជាបន្ទាន់ក្រោមការត្រួតត្រានគរបាលដ៏តឹងរឹងនៃពួកចៅហ្វាយថ្មីរីឯការជ្រៀតជ្រែកផ្នែកនយោបាយនៅរដ្ឋបាលវិញគឺពួកជំនាញយួនបានចូលពេញណែនទាំងអស់នៅគ្រប់ចិនថ្នាក់របស់សាធារណរដ្ឋប្រជាមានិតកម្ពុជា
ไอ้นโยบายยวนนุปนิยกรรมก็บานจับดาวถวายล้างเพรียมเพรียมแต่มาดองเชื่อมันต้นเพรียมเพรียมนุดายคือยวนบานถวายกาเจ้าฮัทเลขาจมวยหนึ่งโกนจึงระบอกครุ้นคือสาธารณรัฐประชาเมนต์กัมพูชีต่อเลอสันติสัญญาอาณาเชียบาลยวนจดไงที่ดับประบายกลุ่มแพะมาปั้นประมุ่นร้อยเจ็ดสิบประมุ่น เนื่องจากการโยกตึกใดกัมพูชีจับตั้งปิดชั้นมาปั้นประมุ่นร้อยแปดสิบปีมาปั้นประมุ่นร้อยแปดสิบใบเมาเหตุการณ์ตอนนี้ดับบานการเจ๊สไดคือคราวการสมรับรงเกี่ยวดารบอปปอลโพสประเทศกัมพูชีวันคลายชีจุ่มในมุ้ยดองงี้สูบมพดดับปุ่นเนี่ยรุมดอยวนประยับประยัลตระบะเล็บโยกพริม ก็เป็นได้จับตั้งปิดชั้นมาปั้นประมุ่นร้อยแปดสิบประมุ่ยการกายตุ่มร่องระบอบโลกกอบบาชอฟเนลสหภาพโซเวียตนุบันทึกอารบอบคอมมิวนิสต์กลางลายในอรบขังการจับดามรงโกฮรงเกอร์ประกอบด้วยกรุณาบุพพดมุ่นหนึ่งเราดูรลมจังสรองเชียบันตอบันตอบขณีในชั้นมาปั้นประมุ่นร้อยแปดสิบประมุ่นยุนฮานอยดับบานเมอร์เคิงถ่ากาโจลุกลุยกัมพูชี มันคลายแต่เจอการจับพงกันแต่เจ้าเต่าเจ้าเต่านุกบาลเมื่อเคยพองได้เนาเพียบไอเก่าระบอบครุ่นอะไรชาอันตรายเชียดบรรทัดการจ่อถอยจุ่มนุ้ยโยเทียหนึ่งเฮรันยังกระเทาะปีสหภาพโซเวียตจะตั้งปิดชั้นมาเป็นประมุ่นร้อยแปดสิบปั๊มมาเป็นประมุ่นร้อยแปดสิบประมุ่ยพองได้การกันกับระบอบยุ่นหนึ่งระบอบ สาธารณรัฐประชาเมนต์กัมพูชีในกัมพูชีก็บานเทะจอบประเทศเปรย์เพียบทางสองทิศในขนงประเทศเป็นนู่นกัวยวนบานบากาเวียประหาอย่างคลั่งคลั่งบนพดต่อเลยกองกำลังต่อสู้ขมายเนี่ยเพียทางเล็กในประเทศก็เป็นแต่ปัวเวียบานดังอย่างชบาฮายถ่าเวียมันอายบันต่อสุนทรีมในกัมพูชีบานยูต่อตัวเตี้ยเต้ฮานอยดาวทรัพย์บานในเยธาเซียนุเจมันุอหานักกอดหายนู่น ก็ใบจะสวัสดิ์ไว้โรคเกตเตะตงจมูกได้เซียนุเวงตามเรียกโลกนิกไลเซโอเซสกูประเทศในประเทศรูมานีนำไปสมสนาบัตชอบบังเนียเจียยะทาหัดมุ้ยแนวประเทศกัมพูชีปัตย์สมนายเซียนุบางประกาศเป็นตัวเนี่ยนิรสาในประเทศรูมานีแห่งนี้เติมแนวไข่ธนูชนะมาปันประมุ่นร้อยแปดสิบสามปี ฮานอยกับบ้านสมราชเจ็ดเป็นจูนรัฐมนตรีที่มวยหุ่นไซน์โดยตัวระบบครุ่นหมอกกันประเทศบารังดับใบสมจูบสาวนาคาเจมุ้ยสมได้เซียนุเจปิเซคือดับใบโรควิธีสายสร้างอำนาจระบบครุ่นในพรมปิงแต่ไล่ทีดกาวีประหาดอทมเทนระบบยวนในกัมพูชีในไข่ธนูชนะมาปันประมุ่นร้อยเจ็ดสิบสามใบ คือเวียนเมียนกาเปะปันนโยบายหนึ่งโยเทียเจประกอบนะเจมวยหนึ่งกาเวียโยประเทศลาวหายดักอิสราเอลนอสันติสัญญาในค่ายกะกระดาชนำมาปั้นประมุ่นร้อยเจ็ดสิบสามปีในยุ่นก็ไม่ได้อาซีเปียอคเนตังมูลก็จับดาวเมียนกาจูรุจรบอลหนึ่งอัสเทรพีดประเทศไทยในประเทศมาเลเซียเจปิเซบารัมเจคลังจมพัวกางเงือพอกพอลังวิง ในจารณาคอมมิวนิสต์นองสตรอกเรียงเรียงคลุนได้ให้ท่าจารณาดังนี้บันเทิงเรียบจำบังการลางดาวจุ่มนุยระบาโฮจิมิงกาปิกน้องอำลองเปลยูเวพีบระบากวนในชนะเกี่ยบันยอลท่าที่เต้าตาบันชอบกาเวียตีระบายุนคอมมิวนิสต์เจียจำบัดคือท่าที่เต้าเรียงกาบันต่อสงครามเวียดนามและเต้าบันบันชอบนักไทยเมซ่าชนะมาปันบุญบุญร้อยเจ็ดสิบสามหายนู่ ดับเบิลกุมเอาเรียเรียดาวเต่าประเทศดัตเตียตขนมภูมิเพียหายเกตเราบรรจับสังเครียมตระเจ้าในขนมภูมิเพียระเวียงประเทศมหาอำนาจต่างหลายในขนมปีพุบโลกหนุกพองให้นิฮายกากระประจุมสันนิษฐานเดียเพียมุ่ยในขนมปารีอัมปีสังเครียมในกัมพูชีก็ทัดในขนมพาวประยาวในกรุ๊ปเพียกีต่างอ้อหนุกได้การจ้าจ้าไปดูประดามลายดับเบิล ระวิงกู้เพียกีขมายต่างอ้อมเมริยะเวลีจำนวนปีชนำในขนงรัฐเทนีเนียเนียในอาซีหนึ่งในอรบเจมวยหนึ่งวัตเตมินหนึ่งเกจอปธรรมระบอบเนี่ยดำนางในองค์การสหประชาชาติในองค์การบางสันนิษฐานแต่เมียนประเทศจำนวนดับพรมใบในทวีปแต่งบูนหนึ่งโลกอเกลิกาที่กาองค์การสหประชาชาติจะรวมของนู้นดับใบร่วมอย่างสกรรมของกาตะแตงเกจโปร่งเปลี่ยน
ปีปัญหากัมพูชีนู้โลกประเทศในเรบารังฟรองซัวมิตเตอรองบานทัวร์สิกในจับดามสันตระกถาดอกบานเบาสลายอย่างชิบ้าดอกโกดาวระบอบมหาสันบานนี่ในโลกบานใครท่าผู้ยืงมาจูจุงพเนจรไงนี้ทำไมโจฮัตเลคาหรือกิจกรมเพียงสันติเพียบในประเทศกัมพูชีหนึ่งนักนอกการนิได้คือยืงหนึ่งบัดตุมปัวดอกเมาเงินในประวัติศาสตร์ระบอบประเทศนี้ หนึ่งเป็นพรำตายระบอบประเทศนี้แต่ปนเต้คือไทม์เตียงระบอบกรุ๊ปโปรเตสต์ของอ้อเราอาซีเพียร์คเน่ได้เฉียบพุ่มมาเพียงมุ้ยในปีพบโลกยืงได้เฉลิกดำบงมุมพดตั้งแต่ปี50ชั่งก็ลองหายได้เครื่องสเปียร์วุฒิของอ้อหนึ่งเต้าบัดมวดระบอบรวยไฟตบตายเกมเป็นบานเลิกชั่วในจนจับเจ้าเยนามมาบอกให้หนกน้องใกล้โปร่งเปลี่ยนในเกมบานอนุมัติเนี่ยไงที่มาไปใบตัวล้ามาปันประมูลร้อยเก้าสมุยนุกได้ ปัญหาสโนลในกาควอลควายบ่มพดอรบปูรัตอำนาจต่ออดับบานโจรวมมหาสันนิบาตหนึ่งเรียบเรียงเกตโปร่งเปลี่ยนสันนิเพียบคือการลุกลุยดาวอยู่เทียยุนในชั้นมาปั้นประมวลร้อยเจ็ดสับประบายหนึ่งการกันกัดประเทศกัมพูชีนู้เจียประกาศประธานเมียนโนนามันเนี่ยเกี่ยวเลยสมัยยุนอเมริกาดอกกองตอบครูนเจงปีประเทศกัมพูชีในชั้นมาปั้นประมวลร้อยแปดสับประบวนนู้เต้ไปย่างเตี้ยดับใบบ่มบัดมัดเครื่องสับเปียบวดนกน้องผู้มาเพียนู้เกตเต้าตาบรรจับเจียจำบักเนื้อในโยบายอยู่เทียนิยมเว
ยะถ้าหนึ่งไทยและซาเกมเปียหนึ่งกาปีไอเกเรียหนึ่งอาทิปไตในประเทศกัมพูชีมาเพียกี้ถึงอ้อเมียนเวียดนามจะอาจบันสัญญาท่าหนึ่งดอกกองกำลังถึงอ้อปีตึกใดกัมพูชีหนึ่งเหมือนเราตรับมาเวนเดรับเหมือนโจดังบกเล็กโยเทียขนมตรงเตรียแบบนากระดอยหรือก็ตั้งตีหนึ่งและซาหนึ่งขนมตึกใดกัมพูชีหนึ่งมูลฐานหรือจำนักตรงดังลายหรือกาตั้งตีกองโยเทียดังอ้อนี่คือบานสกดัยท่ากองตบยุนดังอ้อรับเป็นโจดังปั้วกองบ่มปิงซีเวลระบักลวนดังอ้อห้องพร้อมแต่งตีตั้งหนึ่งเครื่องปาริคาโยเทียเติร์ดแต่จะเจงหนึ่งดอเจงอ้อยอ้อปีประเทศกัมพูชีหายเวียนเมนจากการกรุบกรันปนัยเต้บาเซนเวียกรันแต่พลักโดไอเกสันฐานคลวนดังไม่เอเกรับเป็นโจคลวนตกน้องกองตบระบักไม้นามวยหนุ่ลายจำนายไอ้ประเทศกัมพูชีเวงกี่บานเคยต้องออกนิฮาวิธาเชียบังโกลซอยบังพดในระบองสันติเพียบหนึ่งสวัสดิเพียบในภูมิพิอาซีอาคเน่เชียกาเป็นฮาวิธาเรื่องนี้เวียบรรดาลมาปีกาเซ็กเคลียนในปุบอร์เต้ได้เพิ่มสังเกียมปีขังกล่าวสกมาวก็เป็นตายนี่ก็โดยซาแต่ระบบรัฐกาโคเข่าเนาขนมสกปรกได้และเวียบานให้หัวนึ่งบ่มใบสังกุมเจียดจะดมๆอ่อยชัดชายบรรดาอ่อยประเทศนี้จกสาวยางอันน้อยอาจทอมจะตีบ่มผ่อนกูดาวจมบองในกัจปรุงเปลี่ยนสันเดฟีที่กรงปารีสนามมาเป็นระบบรวยเก่าสมุยคือดำใบบังกอบังกัดเนากาเจียเนียเจียดขมายเจียดไม่ตามระยะการกรุบจะได้ขาดเนาเซตมนุษย์หนึ่งเสร็จปรวัตในน้องกรอบขั้นในลัทธิประเจติปไตยสเรย์ไปหูปะเพกี้ฮันทะเลเคยต่างอ่อรับบรรจุต่างปวงมหาอำนาจคอมมิวนิสต์คือสหภาพโซเวียตจันประเจมันเด็ดหนึ่งเวียดนามพ้องบานยอร์สรอบขี้เนี่ยเลยจำนวนต่างอ่อนี้ไอ้เตรียมตัวในตีเชนเทียนี่เลยการอนุวัตอย่างมัดจัดหลายปวงในดักน้ำในกัมพูชาทำไมการก่อสมกรมีอย่างเตี้ยกือกลายพิการโจหัดทะเลค่าหรือกัจพรมเปลี่ยนอันราชีนี้ประเทศใบเตี้ยในเอรอบกบาลสมโจรวมเจหัดทะเลไข่ในกัจพรมเปลี่ยนนี้ผ่องได้กลางโน้มเมียประเทศโปโลนในชนามาปันประมวลโดยเกาสปีประเทศฮอลลังในชนามาปันประมวลโดยเกาสบใบหนึ่งประเทศอาลมายในชนามาปันประมวลโดยเกาสบุญยังส้มรำลึกเจียดไม่มาลองเตียธาเกตปรมเปลี่ยนสันเดพีติกรองปารีชนะมาปันบำบุญร้อยเก้าสมุยปุ่มเตาบานสำหรับล้างสำหรับแต่ประหยัดระบบประเทศกัมพูชีหนึ่งประเทศเรียกมาแต่ปนังเต้เกตปรมเปลี่ยนนี่ก็บานอนุญาตเอาเยี่ยนามบรรจับเพียบไอเก้าระบบครุ่นร้องได้นาเลยชาอันตรายจีดหายอาบานตัวเจียดไม่นาจุ่มนุ้ยหนึ่งเกตอปปัตพามรับปันเลียนดอลลาร์สหรัฐอเมริกปีกรองประเทศเนี่ยเมียน
ในประจำประเทศหนึ่งปีสถาบันเฮรันยาวัฒน์อันตรายเชียนเนียดับใบกาก่อสร้างประเทศเฉลิมในกาอาภิวัตน์สายตะกันยังสังคมมาใกล้ระวัคลุ่นเจ็บหองกันในคางกัมพูชีเวงกันอ่ะปะประเทศชนปะเดบัตกัมพูชีระบาหุ่นสั้นก็อาศัยดอยซาใกล้ปรุงเปลี่ยนชนะมาปันผลบุญร้อยกาสมวยนี่ได้เติบเวียบานกิจพดปีการรุ่ยบัดบางรูปกายเชี่ยเหม็นรวยโดยกาพิชนามาปันผลบุญร้อยหาสบุญชิมวยหนึ่งกาดอทอยจังบองคอมในกองตบยวนเจงปีประเทศกัมพูชีโน่กัมพันตายตาเวียดนามหนึ่งฮุนไซน์บานเทอร์ไวคลาอันปีกิดปรุงเปลี่ยนอันตรายเชียนี่ดอลประเทศกัมพูชีหนึ่งประเทศชนขมายตั้งปีมาภัยปรามชนามกับเหล่าเมาเทียบประทับเกเป็นพร้อมลบเจ้าสันทิสัญญายวนนามุยในชนามมาปันประบุนร้อยเจ็ดสับประบุนหนึ่งตาสวัสดิ์ชนามมาปันบุนร้อยแปดสับหนุ่ยเต้แต่ประตูตัววิ่งเกเนตัยอนุวัตสันทิสัญญาแตงอนุหนึ่งบังคับบังคับบังการสันทิสัญญาบังปิ้งบังทายมุยเตี้ยนกไฮตัวล้าชนามปีปันปรามจับตั้งปีชนะมาปันประมวลโดยการสบายเมาการรุมโลกเชียประป้อนได้ฮานอยหนึ่งรัฐมนตรีที่มวยหุ่นสายหนึ่งปะปู่อรบกวัดนกนองกรุบวิสัยต่างอ้อมในกิจโปร่งเปลี่ยนอันตรายเชียตีกรองปารีนุบานเทอร์อัลประเทศกัมพูชีทัดเหนาโดยประเทศลาวได้กล่าวนุ่มอนานิคมยมยวนเจนิกหายกาโจลกันกับอรบยวนเลยกิจการวัดหนึ่งตึกใดขมายบานกันแต่เรียลดาวคลังลางคลังลางเจียงปีเปิลมุนมุนต่างอ้อจับปีรัตนคิรีดาวกัมปูร์โฮตดาวปรุงแดนประเทศไทยสภาพการต่างนี้บานการลางกับโปรตีอเมริกหนึ่งเจนบานประชมมุกเนียขนองสังเครียมตะเจะไม่มุ่ยนกน้องภูมิมาเพียนี่ปีกรองอาลิงตันสหรัฐอเมริกไงที่มาไปปีตุลาปีปันดับประมุ่ยบอกปลายสมรู้ปีเพียซาบรังดอยบอโวมากยมดังนาเต้ชมออกกุ้นมากยมก็อ่านแต่หายหายก็บานเทอตามเก็กสัญญาหายว่าอารุณเนียงเมนสดับเจตีกรบรับอ่านท้ายนี้ชมบ้านบานตัวตูลสมบัติปีฉบับปีเมนสดับสมบัติมวยปีโลกฮัตสังนู่กรงคาร์ลตันรัฐเท็กซัสมีนดักสักประ250ดอลลาร์มาขนองสมบัติมุพองพร้อมแต่งโกนกับมัดโดยต่อเติมจะเรียบสู้โลกประเทียนย่อมสมโจลมวยหุ่น150นี้สำหรับโลกประเทียนขนองเปิล Thanksgiving นี้หายสมอัยโลกประเทียนบานสกจำร้านต่อเรียงเติมย่อมหัดสั่งมัดออกุนออกุนโลกหัดสั่งมาจำปัวอำนาวบน Thanksgiving ออกุนออกุนเมนเทนให้เชื่อมสมจุ่มเรียบของได้ท่าประปีรอยดอลลาร์ในโลหะสังเชียวนี้คือเชี่ยหุ้นตีตีบ่าโลกครับจูนมาหายปีรอยดอลลาร์หรือมุนมาจำนายไอสมบทตีปีจำบานตัวปีเนสไรสีทาสมพรปีตีกรองชาร์ลอตรัตนอตแคโรไลนามาสมบทนี้เมียนสิกเดย์ดิชแน่ไงตีดับประมุ่ยใครดับมุ่ยนำปีปันดับประมุ่ยจูนจะปัวลูกบองสวัสดิ์เนียงเชียวชั่วสิทธาสมพรอสัยฐานเอากรองชาร์ลอตต์นอตแคโรไลนาเนียงเชียวสมโจร่วมวิเพกเตียนเราไปใจเจ็บประจำนวนมาร้อยดอลลาร์สำหรับช่วยดอลขมวยสไลดาราวีในกรรมวิธีใจอำนาจจูนเนตเกรย์กรอนักแคร์สวยเรียงกรองเปิลขมุนีอาศัยแห่งนี้สมลูกบองเมตตาบรรจุปัจจัยนี้ต่อดาวขมวยสไลดาราวีได้กระได้อนุกรอมาย่างวิ่งเตี้ยจมพัววิเพียกเตี้ยสามสับดอลลาร์เซิงเตี้ยสมจุนดอลวิชุลูกบองปราประตามกากัวกัวปุ่งกัวสมลูกบองอภัยโตปีนียงขย่อมได้กระได้รับอ่านบมพดสีทาแม้สมอกุนอย่างจร้านจมพัวจมนุ้ยดอลวิชุขมายไปพบโลกจำนายไออำนาจดอลกัญญาดาราวีดำไปตะจุยเนกไกรกรอนสวายเรียงนุ่งช่องหนึ่งบรรจุนเตาเอาเพลียมเพลียมถวยบายืดต่อหายรัฐาเมียนกาโดกาลปาริชัยในกรรมวิธีใจอำนาจเนากรุมแดนแคดสวายเรียงแบบคือดาราวีบานโดทงไงเจนดำนาปีมาเพย์ปรมปีวิชิกามาเจียดับพรมบุญวิชิกาวิ้งได้เจ็ดไงเศร้ามาเศร้ามึงไงได้ซาเมียนมาจ้าจุ่มนุ้ยจนเจ็ดฮอลองเกจุยอันดงตึกเราดับบอลปรุงได้นึงปีอันดงแต
thật nâu còn lại xem xem cái nia hái có phải nhấp từ lấp tới bờ tây hồ Long Vinh đầu tháng ấy à tết mà sớm mình nè thế cho nên mùi đà rau ví có miền ca chăm bách đâu tại đồ pel anu vật cam mà vị thí chạy ẩm nói đầm bay ơi mà cha chùm nuôi cái bàn sầm phốt còn đồn tức hái bàn khương chạy sđai nâng phânê chạy bọc kế nâu chiêu phía bọc bọc chiêu bọc rạch kỳ kỳ mai dương tưởng nụ tuol lại niêng sân khâm thà bà kế bàn khương phía bịch thạc mai nâu ti trong cạnh mận nhốt khi lùm ba về tình yêu dàng nà nụ phụ quát nâng bàn to chui xuân cửa mai tưởng nụ thàn tiệt bà đò lê chăng tâu khâm có bàn bình chùn prạ rồi bọn lộ vòng mến nâu Melbourne Prote Australi mà rôi 20 đô la, ta oi niên. Tân bê rồi bà xâm rạp chuối tinh sbiêng nâng xâm phê rẽ sạc xá, chạy khmên khá nông ổ cà nụ. Bà prạ mà rôi đô la, nà chi âm nói rồi bọn đẹp xây xì thá, nâng tụt đào đáy cả nhà Đà Rà Vi nô thằng ngày xa ai khán giải nì bà. Ở luôn yên niên, mình nè sạp chứ tì cổ rộp rạp ản. Bần thai mì phía kỳ tiên rồi bọn lô hạt sáng bì Texas bì rôi đô la, nâng lộp non hi, bì bào dịch bì rôi đô la. Mù lê thị, khoai bì phục lộp rồi bỏ dưỡng. Bàn lãng đò 85 hôn ai bà. Kịch chế prạng có mùi mơn, rầm bầy bón, mùi rôi đô la. Bác dân kịch thà tọa tọa pinh bầm phong tù cho. Ở lôn yên niêng mình nét đáp chứ thi cử rộp rạp án, bình hình nút ngay nét xóm ế văng tạp bình nét. Chàm xa ai xóm kịch cú to tù tiết bà. លោកអ្នកនាងអ្នកស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំនៅថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់ព័ត៌មានរឿងខ្មែរទស្សនៈលោកបណ្ឌិតកែមលីក្នុងវេទិកាទុកមូលវិទ្យុ VOD កាលពីខែមករាឆ្នាំ2016ស្ដីពីគ្រោះថ្នាក់កម្ពុជាខ្ល้ายជាកម្ពុជាក្រោមទី2ដោយសារសម្បទានដីសេដ្ឋកិច្ចក្នុងតំបន់ព្រំដែនដោយប្រិមត្តបានជ្រាបហើយថាដីសម្បទានសេដ្ឋកិច្ចថ្មីថ្មីនេះរដ្ឋាភិបាលត្រូវបានសម្រេច កាត់បន្ថយពី30%យ៉ាងពេលកៅសិបឆ្នាំមកនៅត្រឹម50ឆ្នាំវិញបាទគឺជាចំណុចមួយដែលសង្គមស៊ីវិលក៏ដូចជាអ្នកសិក្សាស្រាវជ្រាវធ្លាប់បានផ្ដល់អំសាសឲ្យធ្វើការពិនិត្យពិចារណាតាមប្រទេសមួយចំនួនដូចជាការផ្ដល់សម្បត្តិនៅប្រទេសថៃដែលមានរយៈពេលយ៉ាងយូរ30ឆ្នាំអីចឹងជាដើមថ្មីៗនេះនៅតាមបណ្ដាញសង្គម Facebook ក៏មានឃើញការលើកឡើងនៅការព្រួយបារម្ភសំខាន់ៗដែរ តាក់ទងជាមួយនឹងចំណុចគោលដៅពីរសំខាន់គឺសម្បទានដីសេដ្ឋកិច្ចនៅក្នុងខេត្តរតនគិរីខេត្តមណ្ឌលគិរីដោយលើកប្រៀបធៀបអំពីការបាត់បង់ដែលអាចនឹងកើតមានឡើងដោយទឹកដីកម្ពុជាក្រោមហើយនឹងចំណុចសំខាន់មួយទៀតគឺសម្បទានដែលនាំឲ្យវិនាសហិនហោចនៅព្រៃឈើនៅក្នុងតំបន់ព្រៃឡង់ ถ้าตาสัมปทานต่างอันนี้อาจหนึ่งน้อมอาเมียนฮานิเพย์อย่างโดยเด็ดประมุขกำปองตานดานสตาร์กาซายตกมูวีดีฉบับโนวิชเนสมรอบสมรู้อะไรนี่ชื่นชมอันงานจูบชมุลกันเลยเรื่องปัญหาสำคัญมือเทียบบวกกาปอดใดสัมปทานโดยเจ้าเนวเปรย์หลังก็ที่ภายในมือดีซาแต่คืนบัดบองเปรย์ชื่อทุ่มตรุงตรีทุ่มไอจังจิตดามปั้นเอาไว้เนื้อดมบอลปรุงได้โดยเจ้า มันเมียนรูปเพียบทมเทนามวยในกาบัดบองเปรย์เชื่อตีเข้มทวบานหรือโซกาจะเจ๊เวทเนียบอกลูกเรื่องเตะตรงนึงจุดนัดในตัวสัมปทานเศรษฐกิจในไทยมันโดยกรณีในไทยรัฐนาธิบดีตาจุดนัดเอาไว้ได้เพื่อลูกเมียนกาบารอมจริงๆให้กระทารัฐบาลเต้าแต่โยชิตุกดาจีจำลองลูกการเลยบ่บ่สมกุลยังมีเยี่ยมปีทนเทียนบ่สกมายยืนนั่น ไปยืนใจพี่เปรย์วิ่งที่จะทนเทียนดอมหาศาลไอ้โดนตาบางยืนบานดอกเด็กสาวกับโนมูรดอกดอกทุ่มเทโมดอกนั่งยืนช่างยืนยืนปีร้ายองปีปปวนเอโกโลจีองปีปปวนชีวะจุ่มร้อยให้นั่งทนเทียนจุลพอลเออไปยืนใจปีเนี่ยชีดนิยมวิ่งยืนใจหาทางเนี่ยชีดนิยม เนี่ยสนาชีวิตเป็นครั้งคือเพียเฉินคือเอาดมไหลก็เลยสายชีวิตระบบเนี่ยนุสาบชอบตัวนึงทอมันชีวิตสาบชอบตัวนึงปรีบังบัวตะเลกรมตะตุลบัวนาพิษสักใดให้นั่งทับตะไคร้พิษพนามียนเป็นเตรียนเรือทับตะไคร้พิบัตบานเนี่ยนั่นคือเนี่ยชีวิตนิยมเพราะเนี่ยชีวิตนิยมนั่งแมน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 ในทางเชื่อเนี่ยมันแมนอาบีวอดี
ให้ไปยืมมือการยนต์และท่าตัวกับปรีตัวบัมพลายจนเทียนทองมิชิดบันอภิวัตบ้านมันตอนซ้อมสอบเองยืมมือไต้หวันยืมมือฮ่องกงยืมมือสิงคโปร์อันเป็นทุนเทียนทองมิชิดเองปัญหาตุ่มรุ่งในการอภิวัตคือกีบันดอกทุนเทียนมนุษย์จะตรงถึงจุดไหนฮะกสิกรรมจะตรงถึงสุขาบาลสิวาสุขาบาลอ๋อให้นึ่งกับคุณภาพอบรมครูกิโยมันนึกนึงเมียนคู่ขบาถมมาในธรรมเจริญดังฉลามเมียนแบบดวงฉลามเมียนสระทองปุ๊บให้มันนึกนึงแอบอีวัดปฏิกิริยาจำไอ้ต้นไผ่หรือตัวละเมียนรายตัวละเมียนปรีตัวละเมียนบอลนังเท่าทางแอบอีวัดตัวละเมียนวิริยพิษณีไอ้ดินสังกับปุ๊บเป็นเมียนเลยนั่นเป็นที่กอกมวยจังนะจังไฮพอลเนี่ยจิตนิยมหรือมวยเนี่ยกาปีปฏิทานทานเนี่ยนั่งจิตเนี่ยจรวดนิยมมันนั่งมันตั้งแต่เลยที่มวยที่ที่เทียบอย่างบางดาวสามปฏิเอ็นเวียชีสามปฏิเอ็นมวยเดอร์โรงโนฮานิเพย์เตอร์นะก็คืออาหารไทยไอ้ลูกกันไหลสามปฏิเอ็นนู่นบอลเกาะเกาะเชียงหกศพพี่เฉินตอดสามปฏิเอ็นตอดกรมคนอยู่ให้กรมหุ่นนั้นคือกรมหุ่นขนมสระกาวสระให้กรมหุ่นนั้นก่อนเอาแต่จะไหนก่อนลุ่มประต่อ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 ก่อมวยยังก่อนลุ่มเฉลี่ยเฉลี่ยเฉลี่ยลุ่มเพื่อนนะให้กรมหุ่นเพื่อเฉินสาธิตชนชนดังจากกรมหุ่นจันหนึ่งกรมหุ่นยุ้นเฉียกรมหุ่นรบบรอดแม่แม่กรมหุ่นไอ้กิจชนในทมทมประเทศกลุ่มนี้กันเอาประธานกรมหุ่นไอ้กิจชนทุ่มเองให้กรมหุ่นบอรอดเหมือนเวียดนามกรมหุ่นบอรอดสัตว์กรมเพื่อเชิญกรมหุ่นรอดกองตัวเวียดนามเดียดกองตัวเวียดนามนั่นไงฉะนั้นสามปฏิเนรดมอนก็สามปฏิเนรดมอนทะเลดูบุญกรมประตูเลี้ยงเมียนก็นาตามทะเลทะเลปัสสะทะเลในกองกล่าวไหมนะจุ่มวิ่งนั่งให้นั่งสามปฏิเนรดมอนปรีหรือชีมลูกรีรอนักรีสังไตรเปรฮีไอจิตามละหรือก็ดมอนปรีนาตามกรมประตูไทยหนึ่งทำไมตมรุ่งในการปิวอดยังเคยสัมปทานนั่งวิมีนสัมปทานร้ายหนึ่งสัมปทานเศรษฐกิจตลอดเปรย์สัมปทานร้ายโดยยืมเมื่อระบายการระบบอันเจอฟอรัมระบบลีกันดูในชนะพิพันธ์ละมุ้ยจุดปีเลียนให้ได้ให้ไปยืมเมื่อสัมปทานเศรษฐกิจที่เปรย์นั่งไปปิวอดกษตรอุตสาหกรรมเป็นจุดปีเลียนละจังปีเลียนปีเลียนให้ได้จังสรุปตัวเบูนเลียนให้ตาจริงบูนเลียนให้ตาไปยืมมือดมบอนไปยืมมือดมบอนตุ่มเนียกันดาหรือก็ดมบอนข้างกล่าวเว้นคือมันยืนเปรย์ชราเตะหรือมีในดมบอนพนุ่มให้ดมบอนผู้เพี้ยงจึงได้มีเปรย์ให้ดมบอนผู้เพี้ยงจึงเพี้ยงจึงเราตามมันดาวกลุ่มแดนกรมหุ่นได้ประตูบ้านชราจึงเคสคือกรมหุ่นเวียดนามประตูอ้อมคือกรมหุ่นจันแต่งร้ายแต่งสามปฏิเนรเปรย์ไปยังไงที่สามปฏิเนรเปรย์วิ่งคือจึงบูนใส่ให้ตาเนาะประมงเดือนแนวในตัวบ้านซึ่งจะจัดมวยเพื่อปีนะอาจทำมวยเพื่อใบจึงมวยเพื่อใบในสามปฏิเนรสลบเช่นเราเปิดได้เวียดนามตัวบ้านสามปฏิเนรในนักขัดแจ้ลำออนสนุลชลงดึกนักไทยเตอร์สตึงไทรนกนกหางชื่นมันนะดูดเราขายตอนนักเกรีเจ้าตัวนั้นกรมหุ่นห้องอังยาลายจีดามละบินเพื่อไอจีดามนั้นดูเกรีตอนนักเกรีกระเจาะไอหนึ่งเราขายสตึงเทงหัวชนวนที่ขายกระปุกทองกับเมียนดูกรมหุ่นซีออสซีเคไอหนึ่งกรมหุ่นเราประสาทบาลังจีดามกรมหุ่นถึงอ้อนึงคือเพี้ยเฉินกรมหุ่นนึงเหมือนมันกับเชือกตัวเลยที่เมียนกรมหุ่นมวยจีดได้เราเกี่ยเกี่ยนั่นเนี่ยถมกับชื่ออ๋อจังก่อนนะสามปฏิเนื่องหลับเบียบชี้ตัวโยพบพอเลยโดยปิดดาวมันใหญ่พี่หึงบอกประดวงโจลนองเปรียใส่นะปฏิเนื่องไว้นั่งกับติดไอ้นั่งหมายบอกประดวงอยู่บุกไปทุนเทียนสลบล้อมให้นกนองนั่งนะจังกับออกตัวให้กรมหุ่นปะตอนั่งติงจิ้วปะตอจูลปะตอจังไอ้กรมหุ่นอ๋อนั่งคือกวาดเพี้ยเฉินมือเต๋อกวาดควักกำคอตามก็ควักนั่งโดยซาไอ้วิมเหม็นโดยซาทำไมยืงควักให้โดยซาแต่กับกี่อย่างยืงทำไมยืงตัดฟืดจุดมุ่ยนั่งอเมริกาเวียดนามทับไก่เวียดนามนั่งเถื่อบานที่ทอกนี้นะที่ทอกนี้ที่มุ่ย
thì pi nó pi để khai nhưng được thưa trở nơi cơm hôn si oxy khê để nhóm chô rồi đo nhóm hộp cà phê hộp ấy chuẩn muối nên cứ phiền trở cứ có thứ ba chúng ta cái trong ao à cầm mà có khai nó trên pi lại nên cứ cái khổ bạc lôi hay thật mấy ca mới rất bạc thôi mấy ca mới thay ở thật tôi khó trâu hoàn toàn bạc lôi nhé anh em người chúng sự bạc thường pi muối bây giờ còn đó chúng mình nhưng trẻ sợ đấy chẳng buồn sai hay ta chứ với thử thừa rất sai thập mươi này ta chứ với thử thầu ca cầm cò là thầu ca cầm có vì thầu ca sao mà đọt thả bá là mày sống cầm cò bầm chân ấy là cả sẽ xa cắm đọt đòn chứ với thử chân diệt Việt Nam màu chứ chân diệt Việt Nam màu cục cái lại anh cầm hôn được không chân châu chân châu chứ mơ miên tùm rung pi để ai đừng khai cho chị cầm chị cầm thì bị chết đành cái chân hiến tháng chân hiến thật tu khó trời đại sao cầm có vì miên pi bập hệt cầm mà co bập hết mũi cứ là biết chứ cầm mà co bập chưa chừng miền khmê miền cha miền tây miền pro miền côn trao và tẹt tạ cái phư kia nó cũng chung bình cho cá đó nè chung bình đồng bọn này chứ những mưa rất đằng mỏng cầm co nên người chỉ cầm co bị chịu rõ những chùa rồi chỉ phụ đồ ấy mình đằng bắt là phải chịu rõ Việt Nam bản Việt Nam này hay khỏi vì phư ấy còn miền độc ệt trai độc ấy nhưng mà sao chú bắt nó phải để con đá lụa từ trai con lụa nôm con lụa bọc học lụa ấy nó tạm lâu nó sân thể như thế xây sản của ông bị ấy lắm thì nhóm xua đó sao ở Việt Nam bị tránh đá lụa pin nhỏ đá lụa từ cọ chú cọ ấy nâng hà cường chú cường ấy nâng một tô con đá pin nó phun chẳng là nâng cam có là biết chú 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 Việt Nam hay máu xong tẻ lùm nâu than về về những cái mê cồng kì nên mấy cổng kì chẳng ảnh nó người khai thì chỉ phùm ạ tí pí, cầm co tí pí cứ là biết uniform mà cầm co tí pí nó dân mới rất đâm mẹn bởi chứ chân này bà này thay chỉ dụ ở chân trông chứ này hãy phía chân bà rõ mình sẽ thay lìa hay dân mới rất đâm mỏng của sạch chim cả hiến sạch chim con cầm lắm cứ xềm còn yếu mòm còn hạt á còn hạt mòm à chẳng cầm co nó cầm co nó là biết cái hiến con cầm lắm nó biết cái hiến nó biết cái con cầm lắm nhưng mình toàn xong thay ra này nó con cầm lắm mỏng ấy bằng này dân mới nó bị khóc nè cầm hôn để nhóm tôi cảm thấy thích bị khóc nè chẳng vì hai này thấy những tràn hay cả tăng tiên lùm đâu là biết nha cứ cao sắp còn muốn phía đâu trong hiến thầy nia tha dương mình ai cực đồ bán đi ngày khỏi đấy sao ấy chỉ mỗi mình kẻ thì phía mình lùm nơi thán thì bấy cả côn cả chảo mà nế hay thì miền phù mà lớn phù nó phải chơi cho nuốt nó mà đóng chú nuốt đi lên chơi phù khăm ai và tha đồng bon hoàng anh già lai ban buồn vẻ mưa này ta những cái thàn anh tàu hoàng anh già lai chừng mỏng tàu bình phượng đây chừng mỏng á tàu ná tàu si o si k này tàu phù đòn còn bật đây à tàu si o si k miền phù nó đòn còn bật đó nó khùng nó đòn còn bật nhầm trâu tới nhầm thực đi nên là nó như khơi mà còn đây anh nói với tàu á chỉ xoay một vót thì tàu tí mùi thì bây giờ đồng bọn trung đáy của chúng ta mình xăm và tiến bằng những lúc bà này ta phải chơi chân nhưng thì họ đôi chỉ một đông chỉ thông một đông vọt bạc nam tôi đã có ôm xong nó nè lương là hô tôi phía chớn cứ Việt Nam phía chớn cứ Việt Nam chẳng quát ba là tại nhìn là bàn bàn thật thơ cửa xa và thiên phố Việt Nam thiệt nó chẳng là chẳng chẳng việc chỉ xoay vào bọt cái này thì tôi cảm chịu khổng thì nhưng phải ăn thì tiết thì tặng thì có mán cho nằm bốn.